가족들이 코골이 심하다고 하는데 그냥 피곤해서 그렇겠지 하고 넘기시나요? 절대 안 됩니다. 2026년 현재 전문가들은 노년의 코골이를 밤마다 뇌의 산소를 끊는 살인 행위라고 경고합니다. 잠잘 때 숨을 멈추는 무호흡증이 반복되면 뇌세포가 질식하며 죽어가고 이것이 결국 치매와 심장마비의 직접적인 원인이 됩니다. 밤새 당신의 뇌를 지키고 아침을 상쾌하게 만드는 기적의 숙면 비결 3가지를 지금 공개합니다. 궁금하다면 구독하시고 화면을 2번 눌러주세요. 바로 공개됩니다.